คันอ้ายสิไปอยู่นำดาว อ้ายต้องหาเงิน 300,000 กับทองอีก 10 บาทซะบัดน้องหล่า แม่นหลายตะวัน ดาว ดาวก็ฮู้อยู่ว่า บ้านอ้ายมันทุกข์มันจน เงินมันสิซื้อข้าวซื้อน้ำก็บ่มี สิซื้อกิน อ้ายสิหาเงินทางใดตั้ง 300,000 บ่ว่าแต่ 300,000 ดอกน้องหล่า ดาวเข้าใจอยู่ดอกอ้ายตะวัน ดาว บ่เนื้อบ่โตของอ้ายเหลืออยู่แค่ 3 บาทนี่แหละเดี๋ยวนี้ พี่ดาว ดาว อ้ายตะวัน พี่ดาว ป้าโทษโทษ โอ้ อีพ่อออกมาหยังยามนี้บัด มึงมีหน้ามาถาม กูมาตามมึงกลับบ้าน พ่อคือหัวดาวมานี่พ่อ เออ พ่อคือฮู้ว่าซั่น มึงน่ะเป็นหยังงามหนาคักเนาะ นัดพ้อกันกับผู้บ่าวเป็นแสบเป็นสาวแท้ๆ ดาวก็ฮักอ้ายตะวันเนาะพ่อก็ได้ ฮัก ความฮักแล้วมันกินได้บ่เหอะ บักหน้าแหลมปานรถนี่ก็คือกัน หุ่นมาใส่ อ้ายตะวันพ่อ ฝากแต่กูสิว่า กูมักนำหน้ามันขี้ทุกบักตะเวนบักอัน เธอ พ่อครับ ไม่หยังอีก ผมทุกข์นั่น ผมก็มีใจฮักกินกับดาวนี่แหละครับพ่อ เออ ให้สู้ฮักกันเข้าไป ความฮักมันกินบ่ได้คือข้าวดอก พ่อครับ ความฮักมันกินบ่ได้แต่มันเท่เด้พ่อ เออ ผู้ใดมักความเท่หลายกว่าความรวย เดี๋ยวนี้เศรษฐกิจมันเป็นจั่งใดแล้วบักตะเวนมึงฮู้บ่ มันเป็นจั่งใดครับพ่อเดี๋ยวนี้ มึงคิดเบิ่งเด้อ น้ำมันโตละเท่าใด เอา งัวอีกล่ะ งัวโตงามๆ มันลิตรละจักบาทเนี่ย เบิ่งบัดนี้แม่สูหลายนั่น พ่อ อีพ่อเว้าบ่ถืกเด้อนี่ ว่าบ่ถืกหยัง ว่าบ่ถืก ลิตรละเท่าใดบัดนี้แม่ มึงว่ากูสิอยากอายบ้านมึงอีกซั่นบ่ ก็อยากอายพ่ออีแม่เพิ่นแน่ตัวเนาะ เว้าบ่ถืกแหม มึงเฮ็ดให้กูอายพอแล้ว กูบ่อยากอายผู้ใดอีก น้ำหน้ามันบ่มีปัญญาหาเงินมาแต่งมึงได้ดอก พ่อล่ะ พ่อก็ฮู้อยู่ตัวว่าตะวันลาวทุกข์หั่นเนาะ ทุกข์กูก็ฮู้ว่าทุกข์ มึงกลับบ้านไปเลย ฟ้าวไปพิมพ์การ์ด มื้ออื่นเสี่ยเพิ่นสิพามึงไปลองชุดเจ้าสาว ไปกลับบ้าน ให้โอกาสผมนะครับพ่อ ให้โอกาส 10 ปีมึงก็บ่มีปัญญา เงิน 300,000 มึงฟ้าวไปหา ไปกลับ อย่าเพิ่งครับพ่อ พ่อผมรู้เรื่องก่อน พ่อ ดาว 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 พ่อ พ่อเป็นหยังคือเฮ็ดจั่งซี้กับผม ผมมันคนจนมันผิดอยู่บ่ แต่ว่าจน ผมก็ฮักดาวด้วยความจริงใจ ดีบ่น้อพี่น้องเพิ่นว่า ทุกข์ยากหายกายกำผอมโซ ยากนำโตบ่มีเงินเพิ่นบ่ถามถึงจ่อย อย่าเด้อ อย่าให้บักตะวันคนนี้ถืกรางวัลที่หนึ่งเด้อ ถ้าถืกรางวัลที่หนึ่งมื้อใด รับรองว่าดาวคนนี้น่ะ บักตะวันยอมบางแท้แน่นอน บ่ยินดอก นำพาบรรดาพี่น้องแฟนๆ ทุกๆ ท่าน มาพบและสัมผัสกับหัวหน้าผู้นำทีมงานอีกท่านหนึ่งครับ นี่คือเปเล่ ชาญชัย จตุรงค์ กับผลงานอัลบั้มชุดใหม่ครับ ยอมบาง ขอสาวบ่ได้ หัวใจพังเพ มาสูนหลายเด้ อยากเตะหัวใส่หมา พ่อแม่ของน้องบ่มองชาวนา ว่าขอกำกา ยังมีหน้ามาขอแต่ง ทองแท่งเอาไว้คือขายลูก รวยทรัพย์สิน หวานลิ้นได้กินไข่แดง ตีตราว่าอ้ายหาเช้ากินแลง โอ้ยน้องคำแพง แม่นไผสิได้ยอมฟัง เบิดแล้วพลาสนาว่า เขายื่นคำขาด 300,000 บาท ค่าดองน้องนา พออ้ายได้ฟังความหวังเลือนลาง ขอลาเด้อนา สตางค์บ่พอค่าดอง ฮักกันบ่ได้หันใจบ่อิ่ม คนจนเขาถิ่ม คนรวยอิ่ม อิ่มใจไม้ปอง หากมี เงินรวยทอง บ่เคียงค่าดอก หอมบางน้องนางแน่นอน เมิดแล้วปรารถนาว่า เขายื่นคำขาด 300,000 บาท ค่าดองน้องนาง ขออ้างฟังความหวังเรื่องงาน ขอลาเดินหน้า สตางค์บ่พอค่าดอง ขาดกันบ่ได้หันใจบ่อิ่ม คนจนเขาถิ่มคนรวย อิ่มใจไหมปอง หากมีชาติหน้ารวยเงินรวยทอง บ่เคียงค่าดอก ยอมบางน้องนางแน่นอน สดๆ นะครับพี่น้องครับ ขอบคุณหลายๆ ครับ ขอบคุณสำหรับเสียงปรบมือจากพี่น้องที่รักและเคารพทุกๆ ท่านนะครับ เปเล่ถืโอกาสกราบสวัสดีพี่น้องแฟนๆ ชาวบ้าน